왜 계속 허전하지, 쭈? 하츄핑이다. 하츄핑, 큰일 났어, 또다. 하츄핑, 지금 만나러 가는 길이었어, 좋아. 쭈? 왜 그래? 근데 무슨 일이길래 이렇게 허겁지겁 보는 거야, 쭈? 그게 말이지. 밖에서 다이핑의 초대장을 주었어, 좋아. 다이핑이 초대장을 받지 못해서 오지 못한 것 같아, 토다. 어떻게, 토다? 쭈? 아무래도 초대장들을 나눠주러 가다가 다이핑 초대장을 흘린 게 아닐까 싶어, 토다. 쭈? 너무 급하게 가면서 떨어뜨렸나봐, 쭈. 어떡해, 쭈. 하츄핑, 다이핑이 정말 많이 속상할 것 같다, 토다. 다이핑이랑 얘기 잘해서 오해 꼭 풀었으면 좋겠어, 토다. 나도 토다핑이 말처럼 어서 하츄핑이 먼저 가서 얘기를 했으면 좋겠어. 내가 다이핑이었다면 아마 많이 속상했을 것 같아, 좋아. 그럼 조아핑이랑 나는 일단은 집으로 갈 테니까 내일 만나자, 하츄핑. 안녕. 얘들아. 그냥 가면 어떡했쥬? 그럼 내가 계속 허전했던 이유가 다이핑이 무서웠어서 츄? 어쩐지 계속 허전하더라니. 이럴 때가 아니지, 츄? 일단 빨리 집으로 가서 다이핑의 오해를 어떻게 풀지 생각해보자, 츄. 편지를 쓸까? 아니면 친구들한테 부탁을 할까? 어떡하지, 츄? 어떡하지, 츄? 아니야. 역시 솔직하게 말하고 사과도 하고 오해를 잘 푸는 게 좋겠어, 츄. 친구에게 거짓말하고 숨기는 건 속이는 거니까 다이핑이라면 내 진심을 알아줄 거야, 츄. 요 며칠 사이 너무 많은 일이 있었던 것 같아, 츄. 눈이 왜 이렇게 무겁지, 츄. 다이핑에게 할 말도 생각해야 되는데, 츄. 치.